สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีสู่ผู้ทุกคนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันเนาะ ตอนนี้เดี๋ยวเราสิมาอัปเดตล่าสุดเลยเนาะพี่น้อง ตอนนี้น้ำท่วมแล้วพี่น้อง ฮะ น้ำท่วมพี่น้องเอ้ย เดี๋ยวเราสิมาให้เบิ่งสถานการณ์น้ำตอนนี้ แบบว่าน้ำไหลเข้าเฮือนเฮาแหละ ตอนนี้เฮามาซอยบ่าวตุ๊กขนเครื่องเนาะ นี่ กำลังสิไหลเข้าเฮือนบ่าวตุ๊ก แต่เฮือนเฮาหั้นไหลเข้าแล้วพี่น้อง ไป เดี๋ยวเฮาสิมาหามเตียงซอยบ่าวตุ๊ก ห้องบ่าวตุ๊ก ไปพี่น้อง หามเตียงก่อนเนาะ หามออกมานอก นี่พี่น้อง ห้องบ่าวตุ๊กเนาะ เอาที่นอนไปของยาย ยังตู้กับเตียง ตู้กับเตียงเฮ็ดจั่งใดวะปีกาย ตู้กับเตียงเฮ็ดจั่งใดปีกาย เฮาเฮ็ดจั่งใด เตียงมากออกแล้วก็ยกขึ้นไปขึ้น บัดตู้เด้ซะ ตู้ปีกายมันแค่นี่ รถเจ้าขึ้นตั้งนั่นอยู่เลย ขึ้นตั้ง โอ้ มันตั้งมันเฮ็ดกันพวกอันแล้วก็ยกขึ้น แช่มันก็ยังใส่ มันเปื่อยแต่ลุ่มไหม เอาก็บ่ทันแล้ว ยังเท่าไหร่กินก่อน ไปพี่น้อง เดี๋ยวเฮาสิพาย่างไปเบิ่งเฮือนเฮาเนาะ เบิ่งตีน้ำเฮือนป้าแหม่ง ซ่ำนี่เด้อพี่น้อง บ่ทันเบิ่งไว้เนาะ มันบ่ทันอันนี้ มันบ่ทันขึ้น บ่อนเฮายืนเด้นี่ น้ำบ่ทันขึ้นมา เดี๋ยวมาถ่าเบิ่งฝั่งเฮือนเฮาพี่น้อง พู้นน้ำล่วงเบิดเลย มาถ่าเบิ่งฝั่งเฮือนเฮา ป๊าดพี่น้องเอ้ย อยู่เบื้องเฮือนเฮานี่ท่วมหนักนะพี่น้อง เพราะว่าเฮือนต่ำเนาะ พี่ เคิ่งเตียงเลย ในพื้นนี่ก็ดี ของเอาขึ้นนี่ก็ คันอันนี้นี่ท่วมได้พี่น้อง คันฝนยังตกอีกนี่ ของในนี่นี่มันท่วม แต่ก็ท่วมก็ท่วมมาแล้วพี่น้อง มันบ่มีบ่อนขึ้นได้อยู่นี่ครับ ไปเดี๋ยวสิพามาเบิ่งทางใน ท่วมเบิดเลยนี่ อีกอย่างตู้เย็นเฮาบ่ได้เอาขึ้นเทิงอีกเด้อพี่น้อง อันนี้ข้างในเนาะ ตู้เฮาเอาคุยกันขึ้นแบบนี้ เฮ็ดคือปีกาย แต่ว่าปีกายมันบ่ท่วมเนาะ มันเกือบน้อยหนึ่งพี่น้อง เหลือน้อยหนึ่ง พี่นะ อยู่เฮือนเฮา มันต่ำพี่ มันท่วมแหละพี่น้อง นี่เข้ามาข้างในเนาะ ในห้องในหยังท่วมเข้าไปเบิดเลย เข้ามาในนี่ ตู้เย็นกับตู้ซักผ้านี่เฮาเอาไว้แนวนี้เนาะพี่น้อง เฮาเอาขึ้นไว้จั่งซี้ เพราะว่ามันหนักแฮงตู้เย็นนี่ มันใหญ่อีก สิเอาขึ้นไปนี่ โอ้ย มันต้องใส่คนห้าหกคนพู้นพี่น้อง ซอยกันย่อ ซอยกันฮับเนาะ แต่ว่าคนเฮาน้อย เฮาก็เลยเอาไว้นี่ซะพี่น้อง เอาไว้ กะว่าคันน้ำมันบ่ลดอีหลี มันขึ้นตลอด เฮาก็จั่งสิได้จำเป็นยกขึ้นหั้นแหละพี่น้อง เฮ็ดจั่งใดเนาะ นี่ ของเฮาก็พยายามเก็บขึ้นให้มันได้หลายที่สุดพี่น้อง อีแม่ลาวกำลังสิเอาถ่านขึ้น เดี๋ยวข้อยสิย่อขึ้นดอกแม่ ถ่านฮะ มันยังสูงอยู่ดอก สิเอาไปดังอันนั้นบ่ เอาไปดังบ่ ไปดังเดี๋ยวนี้นี่ เอาไว้ก็ว่าสิมุกมาเอากลางงานมาบ่ บ่ ข้อยเอาขึ้นเบิดกระสอบหั่นแหละ เบิ่งติพี่น้องเอ้ย ฝนตก น้ำท่วม ตกดิน ตกอิหยังกระดักกระเดาะ ตก 3 มื้อแล้วยังบ่ทันเซาพี่น้องเอ้ย อันนี้ว่าแค่ 3 มื้อแล้วนี่ คันตก 10 มื้อ คือหว่างปี 2019 มันแฮ่งท่วมฮอดตรงเยี่ยม น้ำมันบ่มีบ่อนระบายเนาะ มันบ่ฮู้ว่าน้ำมันสิระบายไปไสหั้นนะ ว่าแต่ฝนตกมันอั้งแป๊บเดียวพี่น้อง มื้อหนึ่งตกก็บ่ได้แฮง มื้อหนึ่งสองมื้อท่วม โอ้โห เบิ่งติ ตู้เฮาเอาขึ้นของอยู่เทิงเฮือนพี่น้อง เต็มอยู่ เบิ่ง สิพาพี่น้องย่างขึ้นไปเบิ่งจักหน่อยเนาะ เบื้องเทิงเฮือน หลานก็อยู่เทิงพี้ พี้พี่น้อง ของอยู่เทิงเฮือนเนาะ พุ้น เบิ่งติ นอนน่ะบ่นิว นี่แหละพี่น้อง เอาขนขึ้นมาไว้ หกเบิดนะเฮือนนี่ ยายพี้ นี่ อันนี้ตู้น้ำเย็นน้ำร้อนพี่น้อง เอาขึ้นมา บางปีนั้นพี้แหละ ฮอดเทิงพี้แหละพี่น้อง ฮอดเทิง ฮอด น้องอันอยู่เทิงเฮือนนี่เพียงประมาณแอวเนาะ จักส่ำใด ความว่ามันท่วมหลายบางปีนะ อันนี้ของอยู่เทิงเฮือน ไปพี่น้อง เดี๋ยวสิพาย่างไปเบิ่งพุ้น เบื้องเฮือนบ่าวสุกต่อเนาะ อันนี้เบื้องเฮือนน้องอันประมาณนี้พี่น้อง ก็ท่วมเลย จักมันสิบิดบ่บิดตัวนี้ บ่บิดก็อย่ามัน มันเอาออกบ่ได้เด้นี่พี่น้อง คันเอาออกนี่มัน คือว่าเฮาเอาออกนะ เฮาต้องตั้งหั่นนะ บัดเวลาน้ำมันขึ้นมา มันก็ต้องถืกน้ำ มีแต่ปูนไว้จั่งซี้แหละ ให้มันท่วมก็ปะให้มันท่วมเนาะ มันเอาออกบ่ได้ นี่พี่น้อง ทางนอก โอ้ย เนี่ย ไปไสก็มีแต่น้ำ น้ำเต็มเบิด ตอนนี้ก็ประมาณ 8 โมง 9 โมงพี่น้อง ประมาณ 9 โมง 8 โมงปลาย 9 โมงเนาะ น้ำก็ประมาณนี้ บ่ฮู้ว่าเผื่อฮอดเดิกน้ำมันสิส่ำใดหั้นนะ เฮาเลยบ่ได้ย่างไปเบิ่งน้ำเซซ้ำ ว่าน้ำเซไหลล่วงเบิดแล้วบ่ คันส่ำนี่น่าจะล่วงเบิดแล้วมั้ง ล่วงเบิด แถวท่าวัดก็น่าจะล่วงแล้วมั้ง น้ำมันจั่งไหลเด้ น้ำมันเริ่มไหลแฮงในแถวกลางบ้านนี่ เฮือนบ่าวสุกก็กำลังขนของขนนำหลังเนาะพี่น้อง เพราะว่ามันสูงอยู่นี่ บ่คือเฮือนเฮามันต่ำ เฮาต้องขนไว้ โอ้ เอาตั้งอันนี้เข้ามา แล้วก็สิเลียนเนาะ ของน้อยๆก็ขนแล้วนะ สุกก็เอาองค์ขึ้นเนาะ จักหน่อย เสื้อผ้าก็อยู่จั่งซี้ เอานอนเลย นอนตู้วะ ปลูกทั้งขี้เหงาขี้เหงื่อไหลตะพึดตะพือ ของอยู่เฮือนน้อยๆ แฮงขนสะยังบักหลาย หาก็ขนแล้วจั่ง ไปบุกสู้ว่าไปย่ออัน จั่งไปย่อตู้ จะเอา ขนเบิดแล้วเนาะ ย่อตู้ใหญ่เด้ โอ้ ขี้ไฟนี่ท่วมเลยพี่น้อง บางทีหาก็เพียงหลังตีน ความว่ามันสูง บัดอยู่เฮือนเพียงหัวเข่า เพียงหน้าแข้งนะ บ่แม่นเพียงหัวเข่า เออ ปูนขึ้นไปสิได้อยู่ ไป พี่น้อง ไปขนอันนั้นก่อน นี่เนาะ ตู้ก่อน นี่เลยตุ่มน้ำบัดนี้ ตุ่มน้ำ น้ำไป น้ำท่วมมาตุ่มน้ำ ตุ่มน้ำไปกินตอนน้ำท่วม อยู่ได้เป็นอาทิตย์ ดีแล้ว ตุ่มน้ำ ก็ถึงมันนั่นน่ะ ได้อยู่ในแนวอยู่ห้องเลย ก็เป็นขาหนึ่งก็ เออ เลิก น้ำ นั้นลืมกด หนึ่ง สอง สาม เดี๋ยวนะ จำบ่ นี่เด้อ ได้ไหม เดี๋ยว เอาถือพร้อมกัน บอกประมาณเลย ไม่ ที่อันนี้จับ ได้ไม่ได้บ่ ไม่ได้หรอก แล้วตู้จับ หนึ่ง สอง บ่ได้ ได้มาถือ นอนเอาได้บ่ซั่น ได้ ได้ นอนเอา นอนเอาได้ บ่ถึงนอนใส่นะ เออ ผมว่าบ่ค่าบ่ คันทางเราทางจัด ลองเบิ่งบ่ บ่ค่าดอก มันพอดีอยู่ ลมเอานี่มันโยนบ่ โยนได้เลยนี่ก็ โยนได้นะ บ่อันนี้ ฮัลโหล ย่ออะไรไปเฮ็ด ย่อคุณยาเอามันไก่ถึงก่อนแบบนี้ เออ เอาวะ เอาย่อ เอาเดี๋ยว เอา เออ นี่ เออ เดี๋ยวก่อน ไปก่อนขึ้นมา เอาย่อนำกันนี่ ข้างเดียวก่อนครับว่า เออ สี่คน เออ สี่คนก่อน ไปย่อก่อนแบบนี้ ผมไก่แห้งเลย เอา เอาเลย มันหักเด้อ เอาเดี๋ยวจับดู เออ เออ ดูแล้ว โอเค นี่ผมดูนะ พอดี พอดี นี่เดี๋ยวเอาเลยได้ป่ะนี่ คือเอาเลยเด้อ อันเบิ่งเอาเลย บ่ถือมือหรอกวันนี้ เอา เอาจับข้างหน้านิดหน่อย เออ ข้างหน้า เอาจับมือเลย อย่าให้มันบ่ถึงดอก ไปข้างหน้า เออ จับข้างหน้าก่อน นะ ย่อข้างหน้าเลย มันสี่อันเลยนะ ไปเลย ข้างหน้าไปเลย เออ เฮ้ยหวะ เอ้ย อะไรอีกไหม อะไรอีก โอเค ตรงเนาะ เออ พอดีงามเลย จุ่มไม่อีกได้ป่ะ เอาแบบอีกไหม มันได้ อันนึงตรงว่า เออ โอเค โอเค เออ เออ ตรงนี้แหละ คือเตียงหน้า ขึ้นแล้ว แบบว่าน้ำลดลงซ้ำ ลงแล้วที่หาอยู่ เป็นยากำลัง ปัจจุบันน้ำกำลังฮอดตัวนี้เนาะ จะเพิ่ม ฮอดนี่แหละกระโดด โอ้ ได้สบายเลยนะนี่ นี่ไงครับพี่น้องเอ้ย ยังไม่ได้อีกตัว อยู่บ้านใกล้น้ำท่วมอยู่ไงครับ ว้า ชีวิต เอาไปกันได้บัดนี้ โอ้ ลืมไป มันมีอันนี้ นี่เนาะ เครื่องตัวมันเอาขึ้นเบิด เนี่ยว่ามันมีแต่มันสิบ่ขึ้นเบิดซั่นนะ เห็นปีใหม่จับขึ้นซอยก็ได้ยัง แล้วมันก็ยากหรอก แม่นี่ความนั้นความซักอีโซถิ่มมัน ยังไงต้องหั่นมันบ่นี่ เออ ต้องหั่น ไปหน่อเอา มันหั่น มันมีวันหั่นอันหนึ่ง ให้เฮาหั่น เตียง ไว้นี่มีบ่ไอ้แบบนี้ เตียงอันนี้ก็แน่นเชียว อันใด เตียงมันอั้น เลย เตียง เด้เตียงเดี๋ยวเอาไป โอ้ ผมมีต้นเนาะ เพื่อเตียงมันขึ้นเนาะ นี่ เอาเตียงอันนี้ขึ้นก่อน เออ แต่มันถ่วมมันก็ย่อขึ้นได้เนาะ เตียงเนาะ เออ เหมือนเนี่ยเนาะ มันสูงเติบได้ อยู่นี่เฮือนข่อยมันถ่วมเลย อยู่นี่บ่ทันถ่วม มันต้องปลูก เตียง เตียงขึ้นมาอีกแล้วก็ไปหาเอาไปดีกว่า ปลูก ย่อยกไว้ตามโต๊ะตามหยังเนาะพี่น้อง ยกไว้เบิด บ่ได้มันเป็นสูงๆ หยัง เฮาวางได้เฮาก็วางไปเบิดเนาะ เพราะว่าอิหยังวางใส่ได้ก็วางหั่นแหละพี่น้อง โอ้ย อุ้ย ขี้กระเดือน ไปพี่น้อง สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แล้วเด้อพี่น้องเอ้ย ก็ตอนนี้เฮาก็มาอัปเดตบรรยากาศให้พี่น้องเบิ่งเนาะ อัปเดตให้พี่น้องเบิ่งสถานการณ์ตอนนี้เนาะพี่น้อง ประมาณ 8 โมง 9 โมงนี่แหละว่าเป็นจะใด กะประมาณนี้พี่น้อง น้ำกำลังสิท่วมอยู่นี่ เฮือนบ่าวสุก แต่เฮือนเฮาท่วมแล้ว โอ้ สิไปก็สิท่วม เพิ่นอยู่คนเดียวเพิ่น เฮ้ย เฮ้ย น้ำท่วม มันเฮ็ดหยังวะจัก มันอยู่คนเดียวมัน ฮะ เฮ็ดอิหยัง โอ้ สิกินอันนี้ สิกินหัวปลา แต่ลูฟี่ ลูฟี่สิกินหัวปลา เออ นอน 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 น้ำสิท่วมเพิ่น โอ้ พี่น้อง มันสิท่วมแล้วบ่อนอันนี้ก็เหลืออีกจักหน่อย ท่วมบ่อน อันนี้ก็ยังของบักหลายๆ หนึ่งเด้พี่น้อง เนาะ โฟมเฟมอิหยังมันสิไหลหนีเด้ ไปพี่น้อง สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละ เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง เดี๋ยวสิมาอัปเดตให้เรื่อยๆ เด้อเนาะ เพราะว่าน้ำมันก็สิขึ้นเรื่อยๆ บ่ฮู้ว่ามันสิขึ้นฮอดไสเนาะ ตอนนี้ฝนก็ตกปล่อยๆ แต่ว่าน้ำพัดขึ้นไวเนาะ ไป เอาไว้พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ขอตัวลาไปก่อน ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย